އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ޔުޓިލިޓީސް ކުންފުނިތަކޭ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ، ސަރުކާރު ކުންފުނިތަކާ އަދި ރާއްޖޭގަ ހުރި އެހެންވެސް މިކަހަލަ ބޮޑެތި ކުންފުނިތަކާ ރިސޯޓްތަކުންނަށް އަޅުގަނޑުމެންގެ މި އިޓްސް ކޫލް އެޓް 25 މި ކެމްޕޭނުގަ ބައިވެރިވެ ދެއްވާ. މިކަމުން އަޅުގަނޑުމެންނަށް ހެޔޮ ގޮތްތަކެއް ނޫނީ އެނަޖީ ކޮންޒަވޭޝަންގެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު މި ދެންނެވި މި ކޮންޒާވް ކުރެވި ވަރަށް ބައިވަރު މި ހަރަދުތަކެއް ކުޑަކުރެވި އަޅުގަނޑުމެން މި ސޭވްވާ ފައިސާއަކީ ރާއްޖެ ބިނާކުރުމަށް އަޅުގަނޑުމެންނަށް މި ބެހެއްޓޭނެ ފައިސާ ކަމުގަ ހައްދަވާ ދެއްވުމަށް އަޅުގަނޑު އެދެން.